कृष्ण कृष्ण हरे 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 राम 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 हरे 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 कृष्ण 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 हरे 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 राम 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 हरे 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 कृष्ण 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 हरे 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 राम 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 हरे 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 कृष्ण క్లియర్ గా ఉంది అనుకుంటాను ఇప్పుడు ఆడియో. yes ప్రభుజీ. ఓకే. నాలుగో స్కందం 7వ అధ్యాయం శ్లోకం 36. యజమాన్యువాచ తం తే ప్రసీదేశ తుభ్యం నమః స్వాగతం తే ప్రసీదేశ తుభ్యం నమః. శ్రియా కాంతయాత్రాహినః శ్రీనివాసశ్రియా కాంతయాత్రాహినః తామృతే అధీశనాంగైర్మఖః శోభతే మృతే దీశనాంగైర్మఖః శోభతే. ఈర్షహీన కబంధో యథా పురుషః ఈర్షహీనః కబంధో యథా పురుషః. యజమాన్యువాచ యజమాన్యువాచ స్వాగతం తే ప్రసీదేశ తుభ్యం నమః స్వాగతం తే ప్రసీదేశ తుభ్యం నమః. శ్రియా కాంతయాత్రాహినః శ్రీనివాసశ్రియా కాంతయాత్రాహినః అమృతే అధీశనాంగైర్మఖః శోభతే మృతే దీశనాంగైర్మఖః శోభతే. ఈర్షహీన కబంధో యథా పురుషః యజమాన్యువాచ స్వాగతం తే ప్రసీదేశ తుభ్యం నమః. శ్రియా కాంతయాత్రాహినః శ్రీనివాసస్య కాంతయాత్రాహినః అమృతేధీశనాంగైర్మఖః శోభతే ఓ యథా పురుషః నాకు రాగం నుండి రాదు. ఎవరైనా రాగం నుండి చెప్తారా? చెప్పండి. అందరూ ఒకరు చెప్పొచ్చు శ్లోకం. హరే కృష్ణ ప్రభుజీ చెప్పమంటారా ప్రభుజీ? హరే కృష్ణ. చెప్పించండి మాతాజీ. యజమాన్యువాచ స్వాగతం తే ప్రసీదేశ తుభ్యం నమః శ్రీనివాసశ్రియా కాంతయాత్రాహినః త్వామృతే అధీశనాంగైర్మఖః శోభతే శీర్షహీన కబంధో యథా పురుషః రామకృష్ణ ప్రభుజీ, బృందా మాతాజీ మీరు చెప్పించండి మాతాజీ. హరే కృష్ణ. యజమాన్యువాచ స్వాగతం తే ప్రసీదేశ తుభ్యం నమః శ్రియా కాంతయాత్రాహినః శోభతే
त्वामृते मखः शोभते श्रेणधीशराङ्गै मुख शोभते शहीनः कबन्धो यथा पुरुषः तेजस्विनः बन्धो बन्धो यथा पुरुषः। हरे प्रभु जी, धन्यवाद। रामनारायण प्रभु जी। हरे कृष्ण प्रभुजी। यजमान्युवाच स्वागतं ते अनुवाच स्वागतं ते प्रसीदेश तुभ्यं नमः। स्वागतं ते प्रसीदेश प्रसीदेश तुभ्यं नमः। श्रीनिवास श्रियकान्ते यत्राहिनः श्रीनिवास श्रियकान्तया श्रियकान्तयात्राहिनः त्वामृते दीशनाङ्कैर्मख शोभते अमृते दीशनाङ्गैर्मखशोभते शोभते शीर्षहीनो कबन्धो यथा पुरुषः हीनकबन्धो यथा पुरुषः। प्रभु जी। हरे कृष्ण प्रभु। यजमान उवाच यजमान्युवाच स्वागतं ते प्रसीदेश तुभ्यं नमः। स्वागतं ते प्रसीदेश तुभ्यं नमः। श्रीनिवास श्रियकान्ताय त्राहिनः श्रीनिवास श्रियकान्ताय त्राहिनः त्वामृते अधीशाङ्गै मुख शोभिते त्वामृतेऽधीशनाङ्गैर्मखशोभते शीर्षहीनकबन्धो यथा पुरुषः। शेषहीनः कबन्धो यथा पुरुषः। हरे कृष्ण प्रभु, धन्यवाद। रामकृष्ण प्रभु जी। हरे कृष्ण। याजमान्युवाच यजमानुवाच स्वागतं ते प्रसीदेश तुभ्यं नमः। स्वागतं ते प्रसीदेश प्रसीदेश तुभ्यं तुभ्यं नमः। नमः। श्रीनिवास श्रियाकान्तयात्राहिनः श्रीनिवास श्रियकान्ताय त्राहिनः त्राहिनः त्वामृतेऽधीशनागैर्मखः शोभते त्वामृते त्वदेशनाङ्गे मुख शोभते शोभते शीर्षहीनः कबन्धो यथा पुरुषः शीर्षहीनकबन्धो कबन्धो यथा यथा पुरुषः। पुरुषः। 11 चौथा है माता जी। प्रभु जी हरे कृष्ण। हरे कृष्ण प्रभु जी। चल। यजमान्यवाच यजमानुवाच स्वागतं ते प्रसीदेश तुभ्यं नमः। स्वागतं ते प्रसीदेश तुभ्यं तुभ्यं नमः। नमः। श्रीनिवास श्रियकान्तयात्राहिनः श्रीनिवास श्रियकान्तयात्राहिनः तामृते दिशनाख्यैर्मखः शोभते त्वामृतेऽधीशनाङ्गै शोभिते शीर्षहीनकबन्धो यथा पुरुषः शीर्षहीनकबन्धो यथा पुरुषः। हरे कृष्ण प्रभु जी। राजेश्वरी माता जी। हरे कृष्ण प्रभु जी, प्रणमालु। यजुमान्युवाच यजमानुवाच स्वागतं ते प्रसीदेश तुभ्यं नमः। स्वागतं ते प्रसीदेश तुभ्यं नमः। श्रीनिवास श्रियकान्तयात्राहिनः श्रीनिवास श्रीयकान्ताय त्राहिनः त्वामृते दिशवाङ्गैर्मुखः शोभते त्वामृतेऽधीशनाङ्गैर्मखशोभते शीर्षहीनः कबन्धो यथा पुरुषः। शेषहीनकबन्धो यथा यथा पुरुषः। पुरुषः। धन्यवाद। ओके प्रभु जी हरे कृष्ण। यजमानी दक्ष पत्नी यजमानी यजमानी दशपत्नी
ఉవాచ ప్రార్థించెను. ఉవాచ ప్రార్థించెను. ప్రార్థించెను. ఆగతం మంగళకర ఆగమనము. ఆగతం మంగళకర ఆగమనము. ఏ నీ యొక్క నీ యొక్క ప్రసీద ప్రసన్నుడగు భగము. ప్రసన్నుడగు ఈశ హే ప్రభు. ఈశ హే ప్రభు. తుభ్యం నీకు. తుభ్యం నీకు. నమః వందనములు. నమః వందనములు. శ్రీనివాస లక్ష్మీదేవికి ఆశ్రయుడా. శ్రీనివాస లక్ష్మీదేవికి ఆశ్రయుడా. ప్రియ లక్ష్మీదేవితో. శ్రియా లక్ష్మీదేవితో. కాంతయ నీ భార్య. త్రాహి రక్షింపుము. నహ మమ్ము. త్వాం నీవు. ఋతే రహితముగా అధీశ అధీశ్వర. కరచరణములతో. మఖః యజ్ఞస్థలి. శోభతే శోభించదు. శీర్షహీనః శిరము లేకుండా. కబంధః కేవలము దేహము కలిగి ఉన్న. యథా వలె. పురుషః మనుజుడు. దక్షపత్ని ఈ విధముగా ప్రార్థించెను. హే ఒక్క నిమిషం మాతాజీ. ప్రభుజీ హరే కృష్ణ. ఒక్క నిమిషం. ప్రభుజీ చదివిన తర్వాత ఒకసారి మళ్ళీ చెప్పిస్తారు. దక్షపత్ని ఈ విధముగా ప్రార్థించెను. హే ప్రభు. దక్షిణపతి ఈ విధముగా బాపిరెడ్డి ప్రభుజీ. ఇది భాగ్యవంతమైన విషయము. నీకు నా వందనములు. ప్రస్తుత కార్యమున ప్రసన్నుడగమని నేను అర్థించుచున్నాను. నీవు లేనట్టి యజ్ఞస్థలి శిరము లేనట్టి శరీరము వలె శోభను కలిగి ఉండజాలదు. దక్షపత్ని ఈ విధముగా ప్రార్థించెను. హే ప్రభు. ఈ యజ్ఞస్థలి యందు నీవు ప్రత్యక్షమగుట మిక్కిలి భాగ్యవంతమైన విషయము. నీకు నా వందనములు. ప్రస్తుత కార్యమున ప్రసన్నుడవగుమని నేను అర్థించుచున్నాను. నీవు లేనట్టి యజ్ఞస్థలి శిరము లేనట్టి శరీరము వలె శోభను కలిగి ఉండజాలదు. భాష్యము శిల ప్రభు. ఎవరు చదువుతారు ప్రభుజీ భాష్యం? హరే కృష్ణ. చదవనా ప్రభుజీ? చదవండి మాతాజీ. శ్రీదీప మాతాజీ చదవండి. అట్లే ప్రభుజీ. హరే కృష్ణ. ప్రణామాలు ప్రభుజీ. హరే కృష్ణ. భాష్యము వై జై శ్రీల ప్రభుపాదల వారికి జై. విష్ణు భగవానుని మరి ఒక నామము యజ్ఞేశ్వరుడు. కర్మలన్నింటినీ విష్ణు యజ్ఞముగా అనగా విష్ణు ప్రీత్యర్థమై నిర్వహింపవలనని భగవద్గీత యందు తెలుపబడినది. ఆ దేవదేవుని ప్రసన్నుని చేయనిచో మనం ఏది చేసిననో అది భౌతిక జగమున బంధకారకమే కాగలదు. ఈ విషయము దక్షపత్నిచే ఇచట ధృవీకరింపబడుచున్నది. తలలేని మొండెమును ఎంత సుందరముగా అలంకరించిననో వ్యర్థమే అయినట్లుగా నీ సన్నిధి లేనట్టి యజ్ఞ వైభవము కేవలము వ్యర్థమే. ఇచ్చట తెలుపబడిన పోలిక సంఘ వ్యవస్థకు కూడా అన్వయించును. మిగుల పురోగమించి ఉండుట భౌతిక నాగరికతకు గర్వకారణము కావచ్చునేమో కానీ వాస్తవమునకు అది తలలేని మొండెము వలె వ్యర్థమై ఉన్నది.
కృష్ణ భక్తి భావన అనగా దేవదేవుడగు విష్ణువు అవగాహన లేనట్టి ఏ నాగరికత అయినను అది ఎంతటి ప్రగతి సాధించినను కేవలము విలువరహితమే. ఈ విషయంను గూర్చి హరిభక్తి సుధోదయమున 3.11 ఒక వాక్యము చెప్పబడినది. భగవద్భక్తిహీనస్య జాతిశాస్త్రం జపస్తపః అప్రాణస్తైవ హే దేహస్య మండనం లోకరంజనం. దీని భావం ఏమనగా అల్పవర్ణములలో ఎవరేని మరణించినప్పుడు ఆ ప్రేతమును చక్కగా అలంకరించి ఊరేగించుదురు. ప్రాణము అదివరకే వెడలిపోయి ఉన్నందున అట్టి శవాలంకారమునకు విలువే లేదు. అదే విధముగా కృష్ణ భక్తి రసభావన లేనట్టి ఏ రాజరికమైనను సాంఘిక మర్యాద అయినను శవాలంకారము వంటిదే. దక్షుని భార్య నామము ప్రసూతి. ఆమె స్వయంభువ మనువు తనయ. ఆమె సోదరియగు దేవహూతికి కర్దమమునితో వివాహము జరిగెను. కపిల భగవానుడు దేవహూతికి తనయుడయ్యెను. ఆ విధముగా ప్రసూతి విష్ణు భగవానునికి పినతల్లి అయినది. అటువంటి ఆప్యాయ భావనలో ఆమె విష్ణువు యొక్క అనుగ్రహమునకై ప్రార్థించినది. తాను పినతల్లి అయిన కారణమున ఆమె కొంత ప్రత్యేకానుగ్రహమును కోరుచున్నది. ఈ శ్లోకమునందలి మరియొక ముఖ్య విషయమేమనగా విష్ణు భగవానుడు లక్ష్మీదేవి సహితముగా కీర్తింపబడినాడు. ఎచ్చట విష్ణువు అర్చింపబడునో అచ్చట సహజముగానే లక్ష్మీదేవి అనుగ్రహము ఉండగలదు. విష్ణువు ఇచ్చట అమృత అనగా దివ్యుడు అని సంబోధింపబడినాడు. బ్రహ్మ రుద్రాది దేవతలందరూ సృష్టి పిమ్మటనే ఉద్భవించిరి. కానీ విష్ణువు సృష్టి పూర్వమే స్థితుడై ఉండెను. కనుకనే ఆ దేవదేవుడు అమృత అని సంబోధింపబడెను. అట్టి విష్ణువును ఆంతరంగిక శక్తి సహితముగా వైష్ణవులు అర్చింతురు. కనుకనే దక్ష పత్ని అగు ప్రసూతి ఋత్వికులను అనగా ఏదో భౌతిక లాభము కొరకు యజ్ఞములాచరించుచు కామ్యకర్మరతులగుటకు బదులు వైష్ణవులుగా మార్చమని భగవానుని ప్రార్థించుచున్నది. ధన్యవాదములు ప్రభుజీ. హరే కృష్ణ. హరే కృష్ణ మాతాజీ. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మీలితం యేన తస్మై శ్రీగురవే నమః. నమో ఓం విష్ణుపాదాయ కృష్ణపృష్ఠాయ భూతలే శ్రీమతే భక్తివేదాంత స్వామినితి నామినే. నమస్తే సారస్వతే దేవే గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్య దేశతారిణే. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌర భక్త వృంద. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. సో యజమాని ఎవరు? యజమాన అంటే ఇప్పుడు దక్షుడు, ఇక్కడ ఈ దక్షుడు యజ్ఞ కార్యం నిర్వహించుతుండేది. సో వాళ్ళు యజమాన. సో వాళ్ళ భార్య యజమాని. సో దక్షుడు భార్య ప్రసూతి. సో ప్రసూతి వాళ్ళ తండ్రి స్వయంభువ మను, వాళ్ళ తల్లిగారు శతరూప. సో స్వయంభూమను శతరూప వాళ్ళకి 2 మంది పుత్రులు, ఉత్తానపాద, ప్రియవ్రత, 3 మెంబర్స్ కుమార్తె. సో దేవహూతి పెద్ద కూతురు అనుకుంటాను, పెద్ద కుమార్తె, ఫస్ట్ డాటర్. రెండవ డాటర్ ప్రసూతి ఉండాలి అనుకుంటా, సెకండ్ డాటర్. థర్డ్ డాటర్ మూడో కుమార్తె ఆకుతి, లేకుంటే ఆకుతి సెకండ్. ఎనీవే మీరు మిస్టేక్ ఉంటే కరెక్ట్ చేయవచ్చు. సో చూడొచ్చు ఎంత గొప్ప
వాళ్ళ ఫ్యామిలీ, కుటుంబము, డైరెక్ట్ గ్రాండ్ డాటర్. ఆమెకు వీళ్ళు దక్షుడు చెప్పాలంటే డైరెక్ట్ బ్రహ్మడు నుండినే పుట్టింది. సో తర్వాత ప్రసూతికి మొదటగా సృష్టి ఆరంభమున ఇవంతా ఈరోజు బ్రహ్మణ రోజుల మొదటో మను స్వయంభవ మను బ్రహ్మణ పుత్రుడుగానే పుట్టారు. సో ఆ స్వయంభవ మను ఫస్ట్ మన్వంతర దాంట్లో ఎంత విషయాలు ఇవి. సో దక్షుడిని స్వయంభవ మను తన కుమార్తె ప్రసూతిని వివాహించారు వాళ్ళు. సో ప్రసూతి దక్షుడికి 16 డాటర్స్ అనుకుంటా. 16 ఏమి వాళ్ళకి పుత్రులు ఎవరు లేరు అనుకుంటాను. 16 డాటర్స్ ఇక్కడ వినేది భాగవతం డిస్క్రిప్షన్ అందుకనే. సో ఒక దాంట్లో అన్ని 16 కుమార్తెలుగా చాలా ఇంపార్టెంట్ అంటే సతీ సాక్షాత్ శివుడికి భార్యలయ్యారు వాళ్ళు, పతిగా స్వీకరించారు వాళ్ళు. సో ప్రసూతి దక్ష శివుడి మధ్య జరుగుతూ ఉంది. సో ఏం చేసేది? సో వాళ్ళు సహించుతున్నారు అనుకుంటాము. సో అప్పుడు దక్షుడు పెద్ద యాగం చేశారు. దాని ముందు శివుడిని దూషించారు, శాపం వేశారు, కర్స్. సో ఇది జరుగుతూ ఉంది బిట్వీన్ ఫాదర్ ఇన్ లా అండ్ సన్ ఇన్ లా. సో వాళ్ళ ఇన్ఫ్యాక్ట్ సతీ దక్షుడ ఫేవరైట్ డాటర్ అని 16 కుమార్తెల సతీ అంటేనే చాలా ఇది అంత ఆత్మీయం వాళ్ళకి, చాలా ప్రీతి వాళ్ళకి. బట్ స్టిల్ శివుడి పైన ఒక తప్పు అవగాహన దక్షునికి. దాని నుండి సతీ వాళ్ళ తల్లి ఇంటికి లేదు వాళ్ళు విజిట్ చేయలేవాళ్ళు. సో ఆ యాగంలో కూడా ఒక పెద్ద యాగ చేస్తున్నారు దక్షుడు, శివుడిని పిలిలేవాళ్ళు. సో ఇంకొక యాగం చేసేటప్పుడు అప్పుడు శివుడి పైన ఉండే ఆ ద్వేషం నుండి ఆహ్వానించలే. సౌతే సతీ తను మన తల్లి ఇంట్లోనే ఇది జరుగుతుండేది, నాకేం స్పెషల్ ఇన్విటేషన్ ఏం కావాలి. సో అట్లా ఆలోచించుతా సతీ వచ్చారు. శివుడికి తెలుసు ఏమవుతుంది అని. మహాదేవ ముందేమవుతుంది కూడా తెలుసు, ఏమి భవిష్యం అవుతుంది, ఈ విధంగా ఇక్కడ ఈ యజ్ఞ భంగం అవుతుంది, అవంతా కూడా శివుడికి తెలిసింది. సో వాళ్ళు ప్రయత్నించారు, సతీకి చెప్పారు లేదు వెళ్ళే అవసరంలే. అయితే కూడా సతీ ఇంకొక అవకాశం ఇస్తాం నా తండ్రికి, మరలా మనము అండర్స్టాండింగ్ ఇది మంచి ఇది డెవలప్ కానీ అని వాళ్ళు వచ్చారు. సో వచ్చినప్పుడు వీళ్ళందరూ చాలా బాగే, ప్రసూతి ఇంకా ప్రసూతి వేరే డాటర్స్ ఎవరు కుమార్తెలు ఉన్నారు, సతీ వాళ్ళ సిస్టర్స్ ఉన్నారు, వాళ్ళందరూ కూడా అక్క చెల్ల వాళ్ళంతా చాలా బాగా వాళ్ళు ఆహ్వానించారు. వాళ్ళు చాలా ఆనందమైంది వాళ్ళకి. ఓ సతీ మన వీళ్ళు దక్షుడు మన తండ్రినో మన భర్తుడో వీళ్ళు పిలి లేకుండా వచ్చారు, చాలా ఆనందమైంది వాళ్ళకి. వాళ్ళు చాలా ఆనందంతో వాళ్ళు ఆహ్వానించారు. సౌతే కూడా సతీ వచ్చింది ఉద్దేశం ముఖ్యంగా ఈ దక్షుడ దీన్ని స్టాప్ చేయడానికి, నిలిపేదానికి. ఇంత గొప్ప అపరాధం చేస్తున్నారు భర్త శివుడి పైన అని. సో అదంతా ఇన్సిడెంట్స్ జరిగింది. సో జరిగినప్పుడు చూశారు వాళ్ళు డైరెక్ట్ చూశారు, వీక్షించారు. సతీ అక్కడ ఆ యాగంలో వాళ్ళు దేవం త్యజించారు వాళ్ళు. సో అది సహించేకి చాలా ఎలా సహించకపోతుంది తల్లిగారు వీళ్ళు ప్రసూతి. తర్వాత దక్షుడిని కూడా వాళ్ళ వధ కూడా జరుగుతుంది అక్కడ. సో అది కూడా చూశారు. సో ఇదంతా ఒక విధంగా అంత రివర్సెస్ వాళ్ళ జీవనంలో అని అని చెప్పొచ్చు. తర్వాత అంత దేవతలు అంతా చేరి వెళ్ళి వాళ్ళు బ్రహ్మడు దగ్గర వెళ్తారు. బ్రహ్మడు అంత దేవతలను అంత ఋషులు అంత బ్రాహ్మణులు అంతా చేరి శివుడి దగ్గర వెళ్ళి శివుడికి ప్రార్థించి వాళ్ళు క్షమ ఇచ్చేస్తారు. తర్వాత శివుడు వచ్చారు. శివుడు వచ్చి ఇప్పుడు మరలా అన్ని కూడా యాగం సరి విధంగా
జరిగినట్టు వాళ్ళు చేస్తున్నారు వాళ్ళు. సో ఇప్పుడు అందరూ కూడా అంత మంచి అండర్స్టాండింగ్లో ఉన్నప్పుడు ఇప్పుడు చెప్తున్నారు విష్ణువే, సాక్షాత్ విష్ణువు వచ్చారు. ఫస్ట్ టైం ఈ యాగం చేసినప్పుడు దక్షుడు ఆరంభించినప్పుడు భగవంతుడు విష్ణు రాలే. సో అప్పుడు మధ్యలోనే ఇంకా జరుగుతూ ఉంది. అప్పుడే ఈ సతీ వచ్చారు. మళ్ళీ సతీ ఒక ప్రయత్నించారు చెప్పేదానికి, దక్షుడు వినలే. సో మాట విన్నప్పుడు సతీ ఆ యాగంలో ప్రవేశించారు వాళ్ళు యజ్ఞకుండంలో. సో అది ధ్వంసం అయిపోయింది, అది నాశనం అయిపోయింది. తర్వాత శివుడు ఒక తన భార్య, సో దామెట్గా ఎంతగా ఇదే విధంగా విడిచేది, సో అని స్టాప్ చేయాలి. అంటే శివుడికి ఒక బాధ్యత ఉంది, మహాదేవ ఒక దేవత. సో వాళ్ళకి రెస్పాన్సిబిలిటీ ఉంది. అధర్మం ఇదైనప్పుడు వాళ్ళు యదా యదా ఈ ధర్మస్య గ్లానిర్భవతి, ఎట్లా కృష్ణుడికి ఉందో అదే విధంగా కృష్ణుడు ప్రతినిధిగా ఉండే శివుడికి కూడా ఆ బాధ్యత ఉంది. సో వాళ్ళు దక్షుడిని అక్కడ నిలిపారు. ఇప్పుడు దక్షుడు కూడా అంత్యమైంది. సో అప్పుడు ఫస్ట్ టైం అప్పుడు విష్ణుడు రాలే. అది ఇప్పుడు ఫైనల్గా చెప్తారు ఇక్కడ కొంత సమయమే, ఏమి ఎక్కువ సమయం కాదు. శివుడు వచ్చారు. శివుడు దక్షుడికి మరలా జీవం వచ్చినట్లు చేశారు. మళ్ళీ వాళ్ళు ఆరంభించిందే యజ్ఞాలు చాలా చిన్న సమయం. సో ముఖ్యంగా చెప్పేది అంటే ఏమి ఆధ్యాత్మిక క్రియలు కావచ్చు చేసేది ఒక నాన్ అఫెన్సివ్ ఎన్వైరన్మెంట్, ఏది అపరాధాలు లేకుండా గౌరవం నుండి అది చేయాలి పడుతుంది. అది యావది విధానం కావచ్చు, యావది ఇది కూడా అది చేసే ఇది మంచి భావగ్రాహి జనార్దన. కృష్ణుని చెప్పేది భావం ఉంది. మనకి తెలిసి ఉంటే, మనకి మంత్రాలు మనము బాగా నేర్చుకో ఉంటే, లేకుంటే చాలా గొప్పగా మనము మనకి ఏమైనా భగవంతుడు స్కిల్స్ ఇచ్చింటే భగవంతుడికి సేవ్ చేయాలి డెఫినెట్లీ. సో ఏది లేకుంటేనో భగవంతుడికి మనం ఏమీ లేక సిన్సియారిటీ మనం చేస్తే భగవంతుడు అక్కడ మనకి అనుగ్రహించుతాడు. సో ఎంతగా అంటే ఇక్కడ చెప్తున్నారు సాక్షాత్ విష్ణువే వచ్చారు ఆ యాగంలో. సో ఇప్పుడు ఏదైనా యాగంలో మేము చేస్తే విష్ణు వస్తారా? విష్ణు కలియుగంలో ఈ యాగాలు చేసే కాదు. మనకి ఈ యాగాలు కావాలంటే అంత నెయ్యి కావాలి, అంత ఘీ. సో ఘీ, శుద్ధ ఘీ ఎక్కడ దొరుకుతుంది మనకి? శుద్ధ ఘీ మనకు దొరికే ఘీ తిరుపతిలో విన్నాం మనం కొంత సమయం వెనకాలి. అంత అడల్టరేటెడ్ ఘీ అంతా తెచ్చారు. దాని నుండి తిరుపతి లడ్డు అంతా చేశారు. అంతా పెద్ద స్కామ్ గానే అంతా విన్నాము అవంతా. సో ఇప్పుడు ఇది ఈ విధంగా జరుగుతుంది. లేదు, శుద్ధ ఘీ అంటే దానికి ఇక్కడ మన కర్ణాటకలో తీసుకొని పోవచ్చు నందినికి. ఇది కూడా అంతా మిక్సే ఇది ఘీ, కౌ ఘీ, ప్యూర్ కౌ ఘీ అని చెప్తారంతే. అవుతాయి ఇక్కడ కలెక్ట్ చేసేదంతా మిల్క్ అంతా కూడా బఫెలో అంతా ఇలా చేస్తారు. సో ఇది శుద్ధ ఘీ ఎక్కడ అవుతుంది ఇది? సో ఎనీవే శుద్ధ ఘీ లేదు ఇది. సో నిజంగా చేయాలి అంటే ఈ యాగము దీంట్లో ప్యూర్ ఘీ కావాలి. ప్యూర్ ఘీ దాన్ని 2000, 3000, 4000 చెప్తారు. ఎవరైనా అట్లా దాన్ని అమ్మితే కూడా మార్కెట్ మీకు దొరికితే కూడా అది శుద్ధ ఘీ అంత ఇది రేట్ లేక దొరకదు అది. సో ఇప్పుడు ఎక్కడ అంత ఘీ తెచ్చేది మనము? దాని తర్వాత అన్ని యాగ సామాగ్రి అంతా తెచ్చి ఆమెకు యాగనిక బ్రాహ్మణులు ఇక్కడ దొరుకుతారు మనకు. ఆ విధమైన పవిత్రంతో ఉండే బ్రాహ్మణులు. క్షమ, దమ, తప, శౌతం, క్షాంతిర్, ఆర్జమేవచ, జ్ఞానం, విజ్ఞానం, ఆస్తిక్యం. సో అంతా మనస్సు ఇంద్రియాలు నిగ్రహించి అంటే అభ్యాసం. యాజ్ఞిక బ్రాహ్మణులు అంటే ఇంకొకటి వాళ్ళకి ఆ వేద శ్లోకాలు సంస్కృత ఇది చెప్పే ఒక ఇది కావాలి వాళ్ళకి. సో ఇది చాలా డిఫికల్ట్. సో దానికోసం ఈ యాగాలు మనకి ఇప్పుడు రికమెండేషన్లే అవుతే. హరే కృష్ణ మహామంత్రం ఇది యాగమే. కలౌ సంకీర్తన ఆరంభే భవిష్యామి శచీసుత, యజ్ఞై సంకీర్తన ప్రాయేర్ యజంతి సుమేధ సహ. సో కలియుగంలో చాలా బుద్ధిమంతులైన వ్యక్తులు వాళ్ళు సంకీర్తన యజ్ఞం చేస్తారు. వాళ్ళందరూ చేరి కీర్తన, భగవంతుడు హరినామ కీర్తన చేస్తారు. సంకీర్తన మార్గంలో యజ్ఞం చేయాలి. సో దాంట్లో కూడా శ్రీ చైతన్య మహాప్రభు, నిత్యానంద ప్రభు సో వాళ్ళ ఎదుట చేసేది చాలా ఉత్తమము. సో మొదట వాళ్ళ పేర్లు చెప్తాము. శ్రీకృష్ణ చైతన్య ప్రభు నిత్యానంద, శ్రీ అద్వైత గదాధర, శ్రీవాసాది గౌరభక్తవింద. దాన్ని మనం చెప్తూ వాళ్ళని ప్రార్థించి మనం హరే కృష్ణ మంత్రము చెప్తే కలియుగంలో ఇదే భగవంతుడి నామ అవతారం. భగవంతుడి నానా అవతారాల్లో
కలికాలే కృష్ణ నామావతార్. కలియుగంలో భగవంతుడు అవతరించారు. ఒక విధమైన అవతారము భగవంతుడు ఈ మహామంత్రంలోనే అవతరించారు. ఈ నామంలోనే భగవంతుడు అవతరించారు. భగవంతుడు ఎన్నో అవతారాలు ఉన్నాయి. రామ, నరసింహ, వరాహ భగవంతుడు అవతారాలు, స్వాంశము భగవంతుడు. అదే విధంగా విగ్రహము, అది కూడా అర్చ అవతారం. సో అదే విధంగా భగవంతుడు తన నామంలో కూడా అవతరించుతున్నాడు. కలియుగంలో అది విశేషంగా భగవంతుడి నామంలో మనకి లభ్యము. భగవంతుని త్వరనే మనం స్పర్శించవచ్చు ఈ నామం ద్వారా, హరే కృష్ణ ద్వారా. సో నామ అభిన్నత్వాత్ నామో నామినః. సో ఎనీవే ఇక్కడ ఈ దక్ష యజ్ఞము జరుగుతుంది ఇక్కడ. సో ఇక్కడ జరుగుతున్నప్పుడు ప్రిన్సిపల్ ఏమి ఇది విషయం అంటే, భగవంతుడు మన భక్తి భావంతో మనము ఇది అంటే భగవంతుడు త్వరనే భగవంతుడు మనకు లభ్యం కావచ్చు. సో భగవంతుడు ఇక్కడ ఈ యాగంలో వచ్చారు విష్ణు. సో వచ్చినాక అందరూ లాస్ట్ వీక్ అది రుద్రుడు అని వింటుంటే, రుద్రుడు శివుడు వాళ్ళు ప్రార్థించారు. యజమాన వీళ్ళు దక్షుడు, సో ఒకరు బ్రహ్మడు, సో అంత దేవతలు అంతా ప్రార్థించుతున్నారు. ఇప్పుడు యజమాని ప్రసూతి వాళ్ళు ప్రార్థించేది. సో వాళ్ళు స్వాగతం భగవంతుడా మీకు స్వాగతం, సో ఆహ్వానించుతున్నారు. వాళ్ళే యాక్చువల్లీ హోస్ట్ ఈ యాగం చేస్తూ ఉండేది. వాళ్ళు దక్షుడు, ప్రసూతి, సో వాళ్ళే నిర్వహిస్తుండేది. వాళ్ళు స్వాగతం భగవంతుడికి, స్వాగతం తే ప్రసీదేశ తుభ్యం నమః. సో భగవంతుడా మన నుండి నువ్వు తృప్తి కావాలి. సో భగవంతుడికి మనం ఎలా తృప్తి చేసేది? మనం చాలా చిన్న జీవులు, మనం చాలా అల్ప జీవులు. భగవంతుడు చాలా గొప్పవాడు, మనము అణు జీవాత్మలు, భగవంతుడు విభు. సో భగవంతుడు తన ఒక దీని నుండినే మనతో భగవంతుడు ప్రసన్నుడు కావాలి. సో ప్రతి ఒక్కటి భగవంతుడికి చేరింది, భగవంతుడిదే ప్రతి ఒక్కటి. మనము భగవంతుడికి ఏమి సంతృప్తి చేసేకపోతుంది మనకి, భగవంతుడు కాదు. అయితే కూడా మనం భగవంతుడా అంశము, మమైవ అంశ జీవలోకే జీవభూత సనాతన. భగవంతుడా అంశలై మనం భగవంతుడు భాగమై భగవంతుడా పిల్లలు, మనము చిల్డ్రన్ మేము భగవంతుడా. ఆ విధంగా భగవంతుడు మన ఒక భక్తి భావం నుండి ప్రసన్నుడు అవుతాం. సో వాళ్ళు ప్రార్థించుతున్నారు. స్వాగతం తే ప్రసీదేశ తుభ్యం నమః శ్రీనివాస శ్రియా కాంతయా త్రాహినః. శ్రీనివాస, సో భగవంతుడు ఎల్లప్పుడూ తన ఆహ్లాదిని శక్తులతో భగవంతుడు ఉండేది. భగవంతుడు ఒక్కడే లేడు, ఎప్పుడు కూడా భగవంతుడితో. శ్రీనివాస భగవంతుడికి విష్ణు రూపంలో వచ్చింది. సో శ్రీనివాస శ్రియ లక్ష్మీదేవి, లేకుంటే కృష్ణుడు శ్రీమతి రాధారాణి. రాధాకృష్ణ ఆహ్లాదిని శక్తి రస్మాత్. సో రాధా అంటే కృష్ణుడ శక్తి, ఆహ్లాదిని శక్తి, యోగమాయ శక్తి. సో శ్రీనివాస శ్రియా కాంతాయ త్రాహిన. సో ఇది భక్తులు వైష్ణవులు ఇది భగవంతుడి ప్రార్థించే విధానం. మనము హరే కృష్ణ మంత్రం కూడా మొదటగా మనము శ్రీ రాధారాణి, సో వాళ్ళని మనము ఫస్ట్ ప్రార్థించేది. ఓ తల్లిగా మనకు కృష్ణుడి సేవల నిమగ్నంగా చేయండి అని వాళ్ళకి ప్రార్థించుండేది. సో భగవంతుడికి తన శక్తితో మనము ప్రార్థించేది. శ్రీనివాస శ్రియా కాంతయ త్రాహిన, మనని రక్షించండి. త్రాహి డెలివర్, లేకుంటే ప్రొటెక్ట్. త్రాహిన ప్రొటెక్ట్. కృష్ణ హే కృష్ణ కేశవ పాహిమా రామ రాఘవ రక్షామా. సో ఎల్లప్పుడు మనం భగవంతుడికి రక్షించండి, మనని పోషించండి అని మన ప్రార్థన. సో ఇక్కడ వాళ్ళు ప్రార్థించుతున్నారు. భగవంతుడా కాంతయ త్రాహినః త్వామృతే అధీశ నాంగైర్ మఖ శోభతే. సో మఖ అంటే యజ్ఞ విధము. త్రేతాయాం యజతే మఖైర్. త్రేతాయుగంలో యాక్చువల్లీ ఇది ఈ మఖ ఇది విధానం ఇది. సో ఈ మఖ శోభతే, నువ్వు లేకుండా ఇది ఏమి దీంట్లో ఏమి విలువ లేదు. సో నువ్వు ఇక్కడ వచ్చిన కారణమున ఈ యజ్ఞము ఇది సఫలమైంది, ఇది సక్సెస్ఫుల్ అయింది ఇది. సో నువ్వు ప్రసన్నుడు కాకుంటే ఈ యజ్ఞాలు
మనం చేస్తున్నాం యజ్ఞాలు. ఇది చేసింది ఏమైనా మనకు యూస్ఫుల్లా లేదా తెలియదు. ఇప్పుడు కూడా చేస్తారు ఎంతోమంది యాగాలు. అది దీని నుండి ఏమవుతుంది తెలీదు మనకి. దీంట్లో కూడా చెప్తారు ఎప్పుడు ఈ భాగవతం ఆరంభించే ముందు భాగవతంలోనే నైమిషారణ్యంలో శౌనకాది ఋషులు గొప్ప యజ్ఞం చేస్తున్నారు. సో చేసేటప్పుడు అంతా ఆ యాగాల్లో అగ్గి వస్తుంది, అంతా అగ్గి పొగ వస్తుంది. పొగ నుండి అంతా మనకు డార్క్ అంతా మనము ఫుల్ మన ఫేస్ అంతా బాగుండొచ్చు, మనం డెకరేషన్ అంతా పొగల అంతా కూడా నల్లగా అయిపోతుంది. మనం ఇంకొకటి ఆమెటిక తర్వాత వాళ్ళు చెప్తారు సూత గోస్వామికి, మనకి తెలియదు ఈ యాగాలు మేము చేస్తున్నాము 1000 సంవత్సరాల యాగము, దీని నుండి ఏదైనా ప్రయోజనం ఉందో మనకి తెలియదు, ఏమి యూజ్ ఉందో తెలియదు. అంటే కలియుగంలో అన్ని కండిషన్స్ మనం చేసేకి కాదు. మనం అయితే మీరు దయచేసి భగవంతుడ ఇదన్నీ చెప్తున్నారు, భగవంతుడ గుణగానం చేస్తున్నారు. సో దాన్ని కంటిన్యూ చేయండి. సో దాని నుండి డెఫినెట్లీ భగవంతుడు శ్రీ విష్ణు కృష్ణుడికి తృప్తి అవుతుంది. దాని నుండి మనము కూడా తృప్తి అవుతాం. యస్మిన్ తుష్టే జగత్ తుష్టం. సో ఒక్కొక్క సమయం ఏమైనా ఇట్లా యాగాలు చేయాలి పడితేనో, ఒక సొసైటీ ప్రెషర్లోనో ఇంకొకటికో మీరు చేస్తేనో, సో ఈ ముఖ్యము అక్కడ అయినది, అక్కడ మనము హరే కృష్ణ కీర్తన చేయాలి, లేకుంటే ఈ భగవద్గీత భాగవత దీని ఒక కథ దీన్ని వినాలి. సో ఇది ముఖ్యమే, దీని ఒక పఠనం అది ముఖ్యం. యాగాలు ఒకసారి చేయాలి పడుతుందేమో సమాజంలో ఒక కుటుంబం దీని నుండి ఏమైనా ప్రెషర్ నుండి ఏదైనా అయితే దాంట్లో నిజమైన సక్సెస్ అంటే ఈ హరే కృష్ణ కీర్తన, లేకుంటే భగవంతుడ అందరూ చేరి చేసే కీర్తన, లేకుంటే ఈ భాగవత శ్రవణ, దీని నుండి ధన సక్సెస్. సో ఎంతగా అంటే శిల ప్రభుపాదులు కూడా వెస్టర్న్ వరల్డ్ వాళ్ళు స్టార్ట్ చేశారు. శిల ప్రభుపాదు ఈ కృష్ణ చైతన్య సంఘం చేసినప్పుడు వాళ్ళు ఎక్కడ దొరుకుతారు యాజ్ఞిక బ్రాహ్మణులు, ఎక్కడ దొరుకుతారు ఇది. సో ప్రభుపాదులే అక్కడ నిర్వహించారు. సన్యాసి సామాన్యంగా సన్యాసి ఇవంతా చేయరు. సో ప్రభుపాదు వాళ్ళ శిష్యులకి కూడా వివాహ యజ్ఞం కూడా నెరవేరించారు స్టార్టింగ్లో శిష్యులు. అంటే ప్రభుపాదు ఈ ఎమర్జెన్సీ ఈ కృష్ణ చైతన్యం అనేదే విశ్వంలో లేరు. సో ప్రభుపాదులు ఆ జగత్ అమెరికా న్యూయార్క్ సిటీ అక్కడ వెళ్ళి వాళ్ళు అయ్యో ఇప్పుడు ఎలాగ చేసేది ధర్మ కార్యాలు ఇండియా నుండి పిలిపిస్తాం. ప్రభుపాదు ట్రై చేశారు, లేదని కాదు. వాళ్ళ గాడ్ బ్రదర్స్, వాళ్ళ గౌడియ మఠ వాళ్ళకి సదస్సులు వాళ్ళకి ప్రభుపాదులు వినమ్ర నుండి వాళ్ళు పత్రం వాళ్ళు అడిగారు. అయితే ఏం చేసేది, ఎవరు కూడా ప్రభుపాదకి సహాయంగా రాలే. ప్రభుపాద ఏకాంతంగా వెస్టర్న్ వరల్డ్ వాళ్ళు వాళ్ళ శిష్యుల్ని కూడా మొదటగా వాళ్ళే ఆ వివాహ యజ్ఞం నెరవేరించింది. అలాగే దీక్ష కార్యాలు ప్రభుపాదులే స్టార్ట్ చేశారు. సో అప్పుడు ప్రభుపాదులే దీనంతా చేస్తుండ్రు ఇదంతా. సో దాంతోపాటు ప్రభుపాద ఇప్పుడు కూడా ఎల్లప్పుడు చేస్తేనో హరే కృష్ణ మంత్రము సంకీర్తనం ఉంటుంది. సో అది ముఖ్యమైన విషయం. సో అమెరికా ఇది భగవంతుడు ఇంకా విగ్రహ స్థాపన కూడా ప్రతిష్ట కార్యాలు చేసేటప్పుడు ప్రభుపాదులు చేస్తుండ్రి. కొన్ని మంత్రాలు ఉంది. సో ప్రభుపాద దాన్ని చెప్తుండ్రి. వాళ్ళ శిష్యులకి కూడా ట్రైన్ అప్ చేశారు, వాళ్ళు కూడా నిర్వహిస్తుండ్రి. సో అయితే నెక్స్ట్ ఇండియాకి వచ్చినాక కూడా ప్రభుపాదులు ఇండియాలో మందిరాల్లో స్టార్ట్ చేశారు. ఇప్పుడు మీ హైదరాబాద్లో అబిడ్స్ టెంపుల్ ఉంది, అది కూడా ప్రభుపాద సమయంలోనే అది ఫౌండేషన్ అది స్టార్ట్ అయింది. అది ఇప్పుడు 50 years అయింది ఆల్రెడీ, మోర్ దాన్ 50 years. సో ప్రభుపాదు బృందావన్ టెంపుల్ ఇది కావచ్చు అంతా అయినప్పుడు అప్పుడు పిలిచారు. మన పర్టికులర్లీ దక్షిణ భారతంలో కొంత ఇది ఉంది, కొంత బ్రాహ్మణులు ఆచరణలు ఉన్నాయి, వాళ్ళ చెప్పే ఇది మంత్రాలు ఉన్నాయి. సో ప్రభుపాద వాళ్ళంతా పిలిచి మీరు కూడా రండి ఆ ప్రతిష్ట కార్యక్రమంలో నెరవేర్చకి మీరు పార్టిసిపేట్ చేయండి. సో అప్పుడు చేసేటప్పుడు అది జరుగుతూ ఉంది. ప్రభుపాదులు దాంతోపాటు తన శిష్యులు హరే కృష్ణ మంత్రము సంకీర్తన చేస్తున్నారు. సో ఇది చాలా ఇంపార్టెంట్ కలియుగానికి. ఇది లేక యావది ఆ యాగము యావది ధర్మకార్యము అది ఏం రిజల్టో మనకు తెలియదు. మనకి ఇంకా యాగాల గురించి వింటే మనం ఈ యాగాల నుండి రివర్స్ రిజల్ట్ కూడా వస్తుండే వెనకాలి. అది సరిగా అది ఉచ్చారణ లేకుంటే. ఇప్పుడు ఎవరు వృత్రాసురుడు ఒక యాగం నుంచినే వచ్చింది. వాళ్ళ తండ్రి త్వష్ట బ్రాహ్మణుడు ఇంద్రశత్రు చెప్పే దాంట్లో కొంత ఇది అటు ఇటు అయింది. దాని నుండి వాళ్ళు వచ్చి వాళ్ళ ఒక ఇది జన్మమైంది. ఇంకా ఏదేదో వింటాం మనం ఈ విధంగా. కొన్ని టైము అసురులు కూడా సృష్టి కావచ్చు ఇదంతా. సో ఇది చాలా కండిషన్స్ ఉన్నది. అయితే
మనము హరే కృష్ణ మంత్రము దీన్ని చేర్పించుకొని ఈ సంకీర్తన చేర్పించుకొని చేస్తే సో అది భగవంతుడి అనుగ్రహం నుండి భగవంతుడు ఏదైనా మన దోషాలు లోపం ఉంటేనో దాన్ని భగవంతుడు దాన్ని కరెక్ట్ చేయొచ్చు. భగవంతుడు ప్రతి ఒక్కటి ఉంది భగవంతుడిని సంతృప్తి చేసేదా. యజ్ఞార్థాత్ కర్మణో అన్యత్ర లోకో అయం కర్మబంధన. సో యజ్ఞుడు కృష్ణుడు ఒక పేరే యజ్ఞ వై విష్ణు, యజ్ఞపతి, యజ్ఞేశ్వర. సో భగవంతుడు. సో ఈ యాగం కావచ్చు, లేకుంటే ఈ ఆహుతి చేస్తూ ఉండే యాగము, లేకుంటే మన కార్యాలు కూడా జీవనంలో నడిచే కార్యాలు ప్రతి ఒక్కటి కృష్ణుడికి తృప్తి చేయాలి. అది భగవంతుడు తృప్తుడు కావాలి. అది దాని నుండి అప్పుడే అది దానికి ఏమైనా విలువ దానికి, లేకుంటే వ్యర్థం. శ్రమ ఏవహి కేవలం ఊరికే మన ఒక శ్రమం అంతే అది. సో అంతగా శ్రీ ప్రభుపాద దాన్ని ఇంకా ఎక్స్టెండ్ చేస్తూ చెప్తున్నారు. ఏది ఒక్కటి అదే, ప్రతి ఒక్కటి మనము నాగరికత, భౌతిక నాగరికత. ఈ పదం మనము 21st సెంచురీ, మనం 21st సెంచురీలో ఉన్నాం. మనము చాలా అడ్వాన్స్డ్ తత్వవేత్తలు, శాస్త్రవేత్తలు, సైంటిస్ట్ అంతా చాలా అడ్వాన్స్డ్ ఉన్నారు. వాళ్ళు పెద్ద పెద్ద నగరాలు చేశారు, పెద్ద పెద్ద ఇండస్ట్రీలు చేశారు, పెద్ద పెద్ద హైవేస్, బిల్డింగ్స్, అంతా స్కై స్క్రేపర్స్, పెద్ద పెద్ద ఫాస్ట్ మూవింగ్ విమానాలు, జెట్లు, పెద్ద పెద్ద ఇంకా మిలిటరీ ఎక్విప్మెంట్స్ అంతా, మిజైళ్ళు, హైపర్సోనిక్ మిజైల్, ఇంకా ఐరన్ డోమ్, ఇంకా ఏమేమో ఈ విధంగా మన రక్షణలు పెద్ద ఇది ప్రాజెక్టులు, పెద్ద ఇది అయితే చెప్తున్నారో అది కృష్ణుడికి తృప్తి లేదంటే ప్రతి ఒక్కటి అది శూన్యమే. అది ప్రతి ఒక్కటే వ్యర్థమే. అది అంత పెద్ద వ్యక్తులు చేరి చేస్తుండొచ్చు, పెద్ద శాస్త్రవేత్తలు, పెద్ద సైంటిస్ట్, డబుల్ డిగ్రీ, పిహెచ్డి, డబుల్ పిహెచ్డి అంతా ఈ విధంగా నోబెల్ ప్రైజ్ ఇట్లంతా పొందే వాళ్ళు చేస్తుండొచ్చు ఈ కార్యాలంతా. అవుతే చెప్తున్నారు అదంతా పెద్ద జీరో. శిల ప్రభుపాద ఏమి చెప్తుండ్రి వాళ్ళ శిష్యులకి, వాళ్ళ శిష్యులు ఎక్కువ మంది అమెరికన్లా జన్మించింది. సో అమెరికన్ అంటే వాళ్ళకి చాలా ఒక ఇది కూడా ఉంటుంది, ఏమి వాళ్ళకి ఒక అహంకారం. మేము అమెరికన్, మేము నంబర్ 1 దేశం విశ్వంలోనే. సో ప్రభుపాదం మంచిది, మీకు చాలా భాగ్యవంతులు, మీరు ఆ ఒక ప్రదేశాన్ని అంత డెవలప్ చేశారు. మీ మొదట ఉన్నారు రెడ్ ఇండియన్స్, అయితే అంత డెవలప్ కాలే. అయితే మీరు మనుషులు అక్కడ వెళ్ళి మీరు మీ యొక్క ప్రయత్నం నుండి మీరు అంత బుద్ధి నుండి మీరు డెవలప్ చేశారు స్థలాన్ని, మంచిది. సో జన్మం, సో గొప్ప జన్మం మీకు, ఐశ్వర్యం, అంత ఐశ్వర్యం మీరు విశ్వంలో అందరికి అంత ఐశ్వర్యం ఉంది మీ దాంట్లో. జన్మ ఐశ్వర్య. శృత అంటే నేర్చుకో ఉండేది మీరు, ఎడ్యుకేషన్. శ్రీ మీ యొక్క పర్సనల్ బ్యూటీ, దేహం అందంగా ఉండేది. సో ఇవంతా కూడా అందరూ కూడా దీన్ని ఇచ్చేస్తారు. అయితే ఇవన్నీ కూడా ఎంత అవుతానో శూన్యమే. జన్మ ఐశ్వర్య శృత శ్రీభిర్ ఏదమాన మదహ పుమాన్ నైవారతి అభిదాతం వై త్వామకించన గోచర. కుంతీదేవి ప్రార్థించేది వాళ్ళు. ఇవన్నీ కూడా మనకు ఒక విధంగా డిస్క్వాలిఫికేషన్ అయిపోతుంది. డిస్క్వాలిఫికేషన్ అంటే మనకు అనర్హత అయిపోతుంది మనకి. ఎలా అనర్హత అంటే త్వాం నువ్వు అకించన గోచర. కృష్ణ నువ్వు అకించన, ఎవరికి ఏదీ లేదు భౌతికంగా, వాళ్ళకు నువ్వు గోచరిస్తావే కానీ వాళ్ళ నువ్వు ఇది ప్రాపర్టీ కానీ నువ్వు ఎవరు దీని నుండి ఎవరు జన్మ ఐశ్వర్య శృతాశ్రీల వాళ్ళు దాన్ని ఒక అహంకార భావంతో ఉండిపోతే అప్పుడు ఏమవుతుంది, వాళ్ళు నిన్ని ఒక భావం నుండి నిన్ని కృష్ణ అని మనము ఒక ఫీలింగ్ నుండి నీకు పిలిచే కాదు. అంటే ఇది ఒకటి మనకి ఒక విధంగా జీరోనే. ఇది ఎలాంటే మనకు దీన్ని మనకి ఇది ఆర్టిఫిషియల్గా మనల్ని పంపప్ చేస్తుంది మనకి దీనికి. సో అవుతే ప్రభుపాద చెప్పారు, మీరు ఇవంతా శూన్యం ఉంటేనో కృష్ణని యాడ్ చేయండి. కృష్ణ 1 అయినప్పుడు ఎన్ని జీరోలు అవుతానో అది జీరోగానే ఉంటుంది. 1 0 జన్మం, 1 0 శృతం, 1 0 శ్రీ, 1 0 ఐశ్వర్య. సో ఈ విధంగా భౌతికంగా మనం ఏదేది మనకు ఉంటుందో అవంతా జీరోలుగానే ఉంటుంది. అయితే కృష్ణుడు చేరినప్పుడు ఆ 1 చేరినప్పుడు ఆ జీరోకి విలువ వస్తుంది. అది 10 అవుతుంది, అది 100 అవుతుంది, అది 1000 అవుతుంది, అది 10,000 అవుతుంది, అది 1,00,000 క్రోర్. దానికి విలువ ఎక్కువ అవుతుంది.
సో విధంగా కృష్ణుని తృప్తి చేసే మనము ఈ విధంగా మనము మన ఈ ఏదాన్ని కూడా వినియోగిస్తే మన ఒక అంత అరిస్టోక్రసీ, మన ఒక జన్మం, ఇది కనెక్షన్స్, మన ఉండే డబ్బులు, మన ఉండే ఇది ప్రతి ఒక్కటి కూడా దాన్ని యూజ్ చేయొచ్చు మనం. సో యూజ్ చేసినప్పుడు మనము కృష్ణుని సంతృప్తి చేసినప్పుడు అప్పుడు ఇవన్నీ కూడా చాలా వాల్యుబుల్ అవుతుంది. దానికి ఇక్కడ చెప్తుండేది ఇది ఏం చెప్తున్నారు ఇక్కడ, భగవద్ భక్తి విహీనస్య జాతి శాస్త్ర తపక్రియం అప్రాణస్య హి దేహస్య మండనం లోకరంజనం. సో సేమ్ ఎగ్జాంపుల్ ఇది ఇక్కడ ఏం చెప్తున్నారు ఇక్కడ, ప్రసూతి వాళ్ళు చెప్తుండేది శీర్షహీన కబంధో, శీర్షహీన తల లేకుండే మొండే మన దేహం అన్నీ ఉన్నాయి, దాంట్లో తల ఒక్కటే లేదు. ఏమి విలువ ఉంది ఆ తల అంటే జీవం లేదు అని అర్థము. సో ఆ దేహానికి మనం దేహం ఉన్నప్పుడు చాలా మనకు ఇది, అయ్యో నా దేహము దీన్ని రక్షించాలి, దీన్ని రక్షించే కోసం నేను ఎంతెంతో చేస్తాను, నేను నా దేహము అంటే నా కనెక్షన్లో ఉండే అంత నా ఫ్యామిలీ వాళ్ళు కూడా రక్షించే ప్రయత్నిస్తూ ఉన్నాను. అయితే ఇది ఆ దేహంలో ఆత్మ వెళ్ళిపోయినాక ఎవరు దీన్ని కేర్ చేస్తారు? సో మనం త్వరనే దానికి ఏం శవ సంస్కారం చేయాలి చేసి విడిచేస్తాం. సో అది అలాంటి దేహానికి ఏమి విలువ ఉండేది ఆత్మ. సో ఆత్మ కృష్ణుడు అంశమైన ఆత్మ, ఆ జీవం, చేతనం. సో ఆ విధంగా ఇక్కడ చెప్తుండేది ఇక్కడ. అయితే కొంతమంది ఉన్నారు, ఎవరున్నారు మన దీంట్లో కూడా చూసి ఉంటారు మీరు. సో వాళ్ళు మనం కూడా చేస్తాం, శవ సంస్కారం చేసే ముందు చాలా ఒక కొత్త వస్త్రం వేస్తాము. లేకుంటే ఇంకా పర్టికులర్ చెప్తున్నారు ఇక్కడ ఒక సమాజంలో చాలా ఒక తక్కువ దీంట్లో ఉండే వ్యక్తులు. సో వాళ్ళు పర్టికులర్ వాళ్ళకి ఇదిలే, దేహం వాళ్ళు జీవంతంగా ఉన్నప్పుడు వాళ్ళకి మీన్స్లే ఆ దేహంని బాగా చూసుకునేదో దానికి ఇచ్చేసేదో. అయితే కూడా వాళ్ళు అది చనిపోయిన తర్వాత ఆ దేహానికి వాళ్ళు రిచువల్గా వాళ్ళు చాలా గొప్పగా చేస్తారు. పెద్ద బ్యాండ్ ఉండి ఆమెకి ఆ దేహానికి కొత్త వస్త్రం వేసి, మేబీ మంచి సిల్క్ ఇదేసి, కావాలంటే అప్పుడు ఏదైనా ఒకటి గోల్డ్ వేస్తారో లేదో తెలీదు బంగారము అంటే అప్పుడు యాక్చువల్లీ వాళ్ళకి లేవు, వాళ్ళకి మీన్స్లే. అయితే శవము అయినాక తర్వాత ఫైనల్లో వాళ్ళంతా డెకరేషన్ చేసి సెంట్ పూసో ఇంకొకటి అంత ఇది చేసో అంత పౌడర్ ఇది అంతా చేసి అప్పుడు అందరూ కూడా వాళ్ళకి నవ్వు ఉన్నట్లు స్మైల్ పెట్టి, అది డెడ్ బాడీ, శవంకి ఏం చేస్తే ఏమిటి, ఏం అలంకారం చేస్తే ఏమిటి, అది శవంని ఇప్పుడు తీసుకొని వెళ్ళి బూడిదిగా మనము కాల్చేస్తాం. సో దానికి ఏం చేస్తే ఏమి. సో ఆ విధంగా చెప్తున్నారు, ఈ సమాజమే, ఈ నాగరికతనే, ఇవన్నీ కూడా ప్రతి ఒక్కటి కూడా కృష్ణుడు లేకుంటే ఇదంతా కూడా కేవల శవ సమానం. ఇక్కడ చెప్తుండేది శీర్షైన కబంధో యథా పురుష. ఈ యజ్ఞము కూడా మనమంతా ఆచరిస్తున్నాము. నువ్వు వచ్చిన దానికి దీనికి విలువ ఉంది, నువ్వు లేకుంటే దేవి విలువ లేదు. సో మనం వింటాం కదా స్టోరీ, అదేది వినేది మనం. యాజ్ఞిక బ్రాహ్మణులు వాళ్ళు చేస్తుంటారు, వాళ్ళు అంత గొప్పగా యజ్ఞ చేస్తుంటారు, వాళ్ళు అంత మంత్రోచ్చారణము అంతా. అయితే కృష్ణ బలరాముడు వచ్చినప్పుడు అక్కడే వచ్చారు. కృష్ణ బలరాములు వచ్చి వాళ్ళకి కోరింది, మనకు కొంత ప్రసాదం ఇవ్వండి అని. సో వాళ్ళు కృష్ణ బలరాముగా పంపిన ఇది బాలకులు వాళ్ళకి ఇవ్వలే. వాళ్ళకి ఎవరు యాజ్ఞిక బ్రాహ్మణులు లేదు, మేము పెద్ద యజ్ఞం చేస్తున్నాము, యజ్ఞ కార్యం చేసే ముందు ఎవరు కూడా ఆహారము స్వీకరించరాదు. ఆ యజ్ఞ పురుషుడైన కృష్ణుడే వచ్చారు, వాళ్ళే అక్కడ కోరుతున్నారు. అయితే వీళ్ళు గుర్తించకపోయారు. అయితే యజ్ఞ బ్రాహ్మణుల పత్ని ద్విజ పత్ని జయ, సో ద్విజ పత్ని. సో వాళ్ళు ఏం చేశారు, కృష్ణ అని వినిందే వాళ్ళకి, ఓ కృష్ణుడు కోరుతున్నారని వెళ్ళిందే వాళ్ళకి. వాళ్ళు అన్ని ఆ యజ్ఞానికి చేర్పించిన తయారు చేసిన అన్ని ఆహారాలు ప్రసాదాలు అంతా కూడా కొడపానంలో అంతా నింపి వాళ్ళు త్వరనే వాళ్ళు స్టాప్ చేస్తున్నారు యాజ్ఞిక బ్రాహ్మణులు. అయితే వాళ్ళు అలాగే వాళ్ళని విడిచి కృష్ణుడి దగ్గర వచ్చారు. అంటే వాళ్ళకి యజ్ఞము ఉద్దేశం తెలుసు. యజ్ఞ ఉద్దేశము యజ్ఞ పురుషుడైన విష్ణు కృష్ణుని సంతృప్తి చేసేది. సో అది ఉద్దేశం. సో తర్వాత అవగాహన అవుతుంది, యజ్ఞ బ్రాహ్మణులకి కూడా అవగాహన అవుతుంది. మనకిన్న ఈ మన పత్ని, మన భార్యలో చాలా
ఆధ్యాత్మికంగా ముందున్నారు వాళ్ళు. కృష్ణ చైతన్య వాళ్ళు ముందున్నారు. మనము కేవలము ఒక ఈ ధర్మ కార్యాల్లో మనము మగ్నమయ్యాం. ఈ త్రైగుణ్య విషయ వేద నిస్త్రైగుణ్య భవార్జన. ఈ వేదాల్లో ఇట్లా ఈ ఆచరణలంతా, ఈ ధర్మాలు అంతా, కర్మకాండ విచారాల్లో ఇది 3 గుణాల్లో ఉండేది ఇది. అయితే భక్తి అనేది దీనిపైన ఉంది. అంటే భగవంతుని సంతృప్తి చేసేది అది దాని అది గోల్. సో వాళ్ళు అవగాహన చేసుకున్నారు వాళ్ళు. సో ఎనీవే ఇప్పుడు దానికోసమే ఇక్కడ చెప్తున్నారు. ప్రసూతి వాళ్ళ భగవంతుడికి ప్రార్థించుతుండేది. ఇక్కడ చేస్తుండే బ్రాహ్మణులు వీళ్ళందరూ నా పతి దక్షుడు పరంగా వీళ్ళు కూడా చాలా కర్మ కాండ విధానంలో ఉన్నారు. చాలా ఈ డీటెయిల్స్లోనే వీళ్ళు ఉన్నారు. వీళ్ళకి దయచేసి కొంత కృష్ణ చైతన్యం ఇవ్వండి. దీని ద్వారా వీళ్ళు భక్తులు అవ్వాలి. వీళ్ళు కేవలము ఆ మంత్రాలు ఉచ్చారణం చేసే దాని నుండి ఏ విధంగా అది అరేంజ్మెంట్స్లా ఉండి దాంట్లో ఎక్స్పర్టైజ్ ఉంది, చాలా ఉంది. ఋత్విక బ్రాహ్మణుల చాలా టైప్స్ ఉంటుంది. ఒకరు ఉచ్చరించేవాళ్ళు, ఒకరు ఐటమ్స్ ఆర్గనైజ్ చేసేవాళ్ళు, ఒకరు దాన్ని ఒక చెక్కర్, ఒక యజమాను దాంట్లో ఏం చెప్తారు వాళ్ళు, ప్రీస్ట్లో ఇది ఉంటారు. వాళ్ళు కరెక్ట్గా అంత చెప్తున్నారా చేస్తున్నారా అంత చెక్ చేస్తారు. వాళ్ళ దాంట్లో వెరైటీస్ టైప్స్ ఉన్నారు. సో దాంట్లో వాళ్ళు కార్యమగ్నంగా వాళ్ళు ప్రవీణులు ఉండొచ్చు. అయితే ముఖ్యంగా ప్రతి ఒక్కరు కృష్ణుడు భక్తి చేయాలి. సో ఎంతోమంది యాజ్ఞిక వీళ్ళు ఈరోజు వాళ్ళకి తెలియదు కృష్ణుని సంతృప్తి చేయాలి అని. అందరూ ఒకటే, ఏదో యాగాన్ని పిలిచారు ఇక్కడ పక్కలో వెళ్తే వాళ్ళు అంతా ఒకటే, కృష్ణుడు ఒకటే, శివుడు ఒకటే, లక్ష్మి ఒకటే, రాధా ఒకటే, చండీ ఒకటే అని చెప్తున్నారు. వాళ్ళు అంతా చేసి వచ్చే వాళ్ళకంతా మీకు మంచిది కానీ ఆశీర్వదించుతున్నారు. సో యాగం చేసే ఈ వ్యక్తులు ఈరోజు ఈ ఒక తప్పు అవగాహనలో ఉన్నారు, మాయావాదీలు ఉన్నారు. ఇది ఏ విధమైన యజ్ఞము, దీని ద్వారా దొరికే ఏ విధమైన యజ్ఞ ఫలం. ఎనీవే ప్రతి ఒక్కటి అవగాహనంతో, ఇది జ్ఞానంతో చేయాలి పడుతుంది. కృష్ణుడు పరమపురుషుడు, ఈ యాగంలా యజ్ఞేశ్వరుడు అని తెలిసి చేయాలి ప్రతి ఒక్కటి కూడా. ఓకే, ఏదైనా ఇంకేదైనా ఓకే, టైం కూడా అయింది. ఏదైనా ఎవరిదైనా ప్రశ్నలు ఏదైనా ఉంటే, లేకుంటే ఏదైనా ఎవరైనా చెప్తారంటే, ఏమైనా పాయింట్స్ శిలా ప్రభుపాదులు చెప్పింది భాష్యంలో దాన్ని యాడ్ చేస్తారంటే చెప్పండి.